ปะกั๋นเป๋นประจ๋ำนะโยมนะ ณ ตางสถานีวิทยุแห่งนี้ แล้วก็วันในเวลาเดียวกั๋นนี้ ประมาณ 30 นาทีนะ อันนี้โดยประมาณ โดยประมาณ ก่อนตี้จะได้อู้ได้จ๋าเรื่องราวสัพเพเหระ เอาก็มาไหว้พระรัตนตรัย แล้วก็เอาพระพุทธพระธรรมพระสงฆ์เป๋นสรณะตี้พึ่ง ต่อจากนั้นจะได้ตั้งอกตั้งใจ๋สวดบทโพชฌังคปริตร โดยสัจจะวาจาอันเตี้ยงมั่น ขอถวายเป๋นพระราชกุศล พระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอตั้งอกตั้งใจ๋หื้อพระองค์ต้าน ได้หายจากอาก๋านพระประชวรเจ็บไข้ได้ป่วย ขอมีพระสุขภาพพลามัยแข็งแรงดั้งเดิม มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งขึ้นไป เอาต่อไปนี้ไหว้พระเน่อ ญาติโยมเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจ จฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโต หัง ภะกินิ อริยายะ จาติยา จาโต นะ ภิจานามิ สัญญิยา ปาณัง จีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกัสสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสสวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันตวา โรคา มุจจิงสุ ตัง คะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ปะหิงนา เตจะ อาพาธา ติณณันนัมปิ มะเหสิมัง มัคคา อัตตะกิเลสะวะ ปัตตานุปปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต โดยก๋านกล่าวสัจจะ ขอหื้อพระองค์ได้หายจากอาก๋านพระประชวรโดยพลัน ก๋านประชวรตังหลาย ขอถูกก๋ำจัดจ๋นหมดสิ้นไป มีพระชนมายุยิ่งยืนนาน 120 ปี๋ ขอถวายพระพร กรมอุตุได้ประกาศบอกว่า ระวัง ระยะนี้มักจะมีฟ้ามีฝนแปรปรวน ฝนจะตก ดีบ่ดีจะแถมลูกเห็บหื้อตวยแถม ลมก็จะแฮง แต่ว่าเป๋นบางตี้ บางแอ่ง บางหน สำหรับวัดหนองตอง และใก้ ล้เคียงนั้น บ่มีรายงานว่าฝนตกแม้แต่เม็ดเดียว อุณหภูมิตะวาก็เถิงตี้ 39 องศา แต่ปัจจุบันบ่าเดี่ยวนี้ 25 องศา ป้อแม่ปี้น้องญาติโยม ตะวานี้ตุ๊เจ้ากิ๋นข้าวตอนแล้วก็ ออกข้าวงายแล้วก็บ่ไปไหน อยู่วัด ก็ได้มีญาติมีโยมได้โทรมาหา โยมแสงล่ากับโยมอ่อนอนง ก็จะมากระทำบุญในวันตี้ 6 เวลา 7-8 โมงเมื่อเจ๊า ขอบใจ๋เน่อ ขอบใจ๋เน่อ อย่าไปลืมอี่น้องน้ำหวานนะ อันนี้โยมเปิ้นถามมา ขออนุโมทนาต่อแม่รุ่งอรุณ อุดเจริญ พร้อมกับลูกอยู่แม่สาย กับแม่อุ๊ยหม่อน อันอยู่บ้านปากกองสารภี แจ้งความประสงค์ฮับเป๋นเจ้าภาพบวชเณรแล้วบ่สึก เฮียนหนังสือต่อ เฮียนนักธรรม เฮียนบาลีต่อ เฮียนมัธยมต่อ ห้าต๋นตวยกั๋น ต๋นละ 1,500 ก๋องบุญ ขอบคุณเน่อ แม่รุ่งอรุณ อุดเจริญ บ้านอุโมงค์ อำเภอเมืองลำพูน กับแม่อุ๊ย อันอยู่ตี้ปากกองสารภี ลูกของคุณโยมอยู่ตี้แม่สาย จังหวัดเจียงฮายน่ะ ฮับเอาเณรตี้บวชแล้วบ่สึกไปอีกห้าต๋น ตี้บ่สึกนั้นบวชแล้วจะอยู่ ก็มีอยู่ประมาณ 12-13 ต๋น อีก 10 กว่าต๋นนั้นก็จะต้องสึกออกไป เพราะอายุเขายังเฮียนจั้นประถม ประถม คือ ป.ต้นอยู่นะ ยังเฮียนบ่จบ ป.6 อันนี้ก็จึงขอประกาศเจิญจวนญาติโยม มีลูก มีเต้า มีหลาน มีเหลน เป๋นป้อจายเนาะ อยากหื้อเขามาบวช บวชแล้วได้ศึกษาฮ่ำเฮียน อยู่วัดอยู่วาเป๋นเณร เมินเข้าเมินเข้า ได้เป๋นตุ๊เจ้าอย่างตุ๊หนองตอง จะได้อยู่สืบต่อพุทธศาสนาไป ใผจะเป๋นเจ้าภาพก็ได้เน่อ องค์ละ ต๋นละ 1,500 ก๋องบุญ สร้างพระตั๋วเป๋นๆ สร้างเณรตั๋วเป๋นๆ ตี้มีจีวิตจีวาอยู่นะ อันนี้ก็คือก๋านสร้างพระ เอาไว้สืบต่อพุทธศาสนา ไว้ศึกษาฮ่ำเฮียน ไว้รักษาศีลษาธรรม ไว้รักษาพุทธเจ้าเนาะ แล้วจะนำเอาความฮู้มาเผยแผ่ มาประกาศธรรมะหื้อแก่ญาติแก่โยมทุกท่านได้ฟังกั๋นต่อไป โยมบางคนนี่อาจจะกึ๊ดว่า เอ้า บวชไปบ่หันอยู่เมิน ปี๋สองปี๋ก็สึกละ โอ๊ย ก็เรื่องมันจะสึกก็จ้างมันเต๊อะ เฮาสร้างมาแล้ว ได้บุญแล้ว มันจะลาสิกขาบทบ่ได้จ้างมัน ขอมันได้อยู่สืบต่อพุทธศาสนา จะได้กี่วันกี่เดือนกี่ปี๋จ้างมันนะ ก็ได้จื้อว่าเราได้สร้างพระสร้างเณรไว้สืบต่อพุทธศาสนา แต่ว่าวันซืนปะตุ๊เจ้าเนาะ ก็นั่งอู้กับเขา เป๋นตุ๊เจ้าจังหวัดเจียงฮาย กับตุ๊เจ้าเมืองแป้ ถามกั๋นไปถามกั๋นมา อันนั้นก็เจ้าคณะอำเภอ อีกต๋นนึ่งก็รองอำเภอ ก็เลยถามว่า ต้านมีตุ๊เจ้ากี่ต๋น ต๋นตี้เป๋นเจ้าคณะอำเภอก็ตอบว่า วัดผมมีสี่ต๋น เณรเนาะ ไม่มีสักองค์ ตุ๊สี่ เณรมีสัก ต๋นสักองค์ และต้านมีเต้าใดครับ ถามต๋นรอง บ่มีตุ๊เจ้าสามต๋นนะ หลวงป้อ เณรบ่มีสักต๋น เออ เขาก็ขาดทายาท เจียงใหม่เฮา อ่างดงเฮาก็หลายวัด สารภีก็หลายตี้ นะ ตี้บ่มีพระเณรสืบต่ออยู่วัดอยู่วา อันเนี้ยน่าเป๋นห่วง น่าเป๋นห่วงแต๊ๆ บวชกั๋นตึงวันเนี่ย ก็ดีกว่าบ่บวชเนาะ บวชเปิ้นก็อยู่ 5 วัน 7 วัน 10 กว่าวัน 20 กว่าวัน 1 เดือน บวชเป๋นเณรเป๋นตุ๊ บางคนก็บวชแก้บน ไปบนเนี่ยอย่างไว้ ถ้าได้สมปรารถนา สอบได้กาได้นั้นได้นี้ ก็จะบวช ถามว่าดีก่อญาติโยม ดี ดีกว่าไม่ได้บวช บวชแล้วยังอยู่สืบต่อพุทธศาสนา ได้ไหว้พระสวดมนต์ กวาดวัดกวาดวา ทำความสะอาด ออกบิณฑบาต อยู่ต๋ามวินัยกองอันดีอันงาม 3 วันก็ยิ่งยวดละนะ ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ในเรื่องก๋านบวช แต่ปี๋นี้อ่างดงก็จะบวช ปอยส่างลองก็มี บวชขี่ลูกแก้วก็มีนะ ก็ออกไปออกญาติโยม อาตมาก็ดีใจ๋ตวย อย่างตะวาวันซืนนี้ก็เป๊กมาถน นั่นก็อยู่ตลอดชีวิต เป๋นข้าราชก๋านบำนาญ เมียก็ต๋ายละ ลูกก็ไปเยียะก๋านละ ก็เลยมาขอปรึกษา ขอบวช สืบดูประวัติอย่างเรียบร้อย เช็คดูเรียบร้อย เจ้าหน้าตี้ตำรวจเช็คดูเรียบร้อย ว่าปุคคละคนเนี้ยมีประวัติ มีโต้ษ มีต๋าหยังพ่อง ติดเหล้าติดยาก่อ เยียะหยังผิดกฎหมายบ้านเมืองก่อ บ่ได้เข่งหรอก ปลอดภัยทุกสิ่งทุกอย่าง ก็จึงทำก๋านอุปสมบทบวชหื้อ เปิ้นก็จะอยู่ต่อไปบ่มีก๋ำหนด อาจจะเต๊าต๋ายก็ได้ เปิ้นว่าจานั้น อันนี้เฮาก็ได้ตุ๊เจ้าอยู่สืบต่อพุทธศาสนาอีกองค์นึ่ง ก็ดีอกดีใจ๋ ปี๋ไหนก็สร้างพระได้หลายสิบองค์โลด เป๋นร้อยองค์เหมือนกั๋นน่ะเนาะ สร้างเณรนะ สร้างตุ๊เจ้าคือสร้างพระสงฆ์นะ ดีใจ๋ ตะวานี้ก็เช่นเดียวกั๋นเน่อ ญาติโยมป้อออกแม่ออก เวลาบ่ายโมงคณะสงฆ์อำเภอหางดง หน่วยงานราชก๋าน ต้านนายอำเภอ ปลัด ตลอดจ๋นวัฒนธรรมอำเภอ องค์การบริหารส่วนตำบล เทศบาล กำนันผู้ใหญ่บ้านแต่ละตำบลนั้น ตะวานี้ไปเจริญพุทธมนต์ เจริญจิตภาวนาตี้วัดปราสาทธรรม หรือวัดแม่คักนะ วัดแม่คัก ตำบลหางดง องค์กรต่างๆ ก็ปากั๋นมา ป้อออกแม่ออกไปร่วมกั๋นนักกะ ตี้ศาลาวัดปราสาทธรรมแม่คัก ก่อนตี้จะได้เจริญพุทธมนต์ เจริญจิตภาวนา อาตมาภาพก็ประชุมสงฆ์ก่อน ตะวานี้ก็อู้กั๋นเกี่ยวกับเรื่อง ตี้ทางคณะสงฆ์จังหวัดภาค 7 เจียงใหม่ ละปูน แม่ฮ่องสอน ปี๋นี้จัดหื้อมีก๋านฟังเตสน์สี่ภาค เพื่อถวายพระพรชัยมงคล ในปี๋มหามงคลขององค์พระบาทสมเด็จพระเจ้าอยู่หัว พระวชิรเกล้าเจ้าอยู่หัว รัชกาลตี้ 10 องค์ปัจจุบัน โอ้ ปี๋นี้พระองค์ท่านมีพระชนมายุครบรอบ 72 พระพรรษา เปิ้นจึงจัดหื้อมีก๋านฟังเตสน์สี่ภาคขึ้น สำหรับภาคเหนือเฮานี้ก๋ำหนดเอาตี้จังหวัดเจียงใหม่ คืออาคารแสดงสินค้านานาชาติ ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่เฮา ถ้าจากตางใต้ขึ้นมาขึ้นคันคลองเนาะ ขึ้นไปติ๊กติ๊ก ขึ้นไปแต้วแต้ว ก็จะไปปะ ก่อนตี้จะเถิงสนามกีฬา 700 ปี๋ มีซ้ายมือ ถ้าล่องตางแม่ริมมา ก็เลยสนามกีฬา 700 ปี๋ ก็จะมีขวามือ สถานตี้กว้างขวางมาก จอดรถได้หลายปันคันทีเดียว ในตี้ประชุมนั้น ก็หลวงป้อพระพรหมเสนาบดีเจ้าหน้าภาค 7 ครูบาอาจ๋ารย์มหาเถระผู้ใหญ่ ขอความร่วมไม้ร่วมมือจากเจ้าคณะอำเภอ พระสังฆาธิการ เจ้าอาวาส ตลอดจ๋นเจ้าหน้าผู้ปกครอง ขอเจริญพรญาติโยมแต่ละตำบล แต่ละตำบลนะ อำเภอหางดง อำเภออื่นก็อย่างเงี้ย คนตี้มีจิตใจ๋อยากจะฟังเตสน์ฟังธรรม ไปร่วมฟังเตสน์ฟังธรรมกั๋น 20 คน 20 คน แล้วถ้ามีนักกว่านั้นได้ก็ยิ่งดี เจ้าคณะตำบลต้องไป ประธานหน่วยอบรมประชาชนตำบลก็ต้องไป เจ้าคณะอำเภอ รองอำเภอต้องไป เลขานุการต้องไป แล้วก็ส่งรายจื้อไปตี้สำนักงานกองงานเลขาจังหวัดเชียงใหม่ ว่าเจ้าหน้าตำบลจื้อนั้น ประธาน อบต. จื้อนั้น มีญาติโยมจื้อนั้น วันนั้นประชุมเปิ้นบอกว่าจะมอบใบประกาศนะ เพื่อเป๋นเกียรติ เพื่อเป๋นก๋านถวายพระพรชัยมงคลแด่ในหลวง ฉะนั้นญาติโยมขอเจริญพรเน่อ และขอแต่ละตำบล เตรียมข้าวห่อข้าวกล่องไปอย่างน้อย 50 กล่องถึง 100 กล่อง มากกว่านั้นยิ่งดี น้ำดื่มอีก 20-30 แพ็คแต่ละตำบล อำเภอหางดงมี 10 ตำบล อบต. ถ้าน้ำดื่ม 20 20 20 ได้ 200 แพ็ค 200 แพ็คนี่ประมาณ 2,000 กว่าขวด อาหารก๋านกิ๋นก็จะได้เป๋นปันปันห่อ ต้องเอาไปร่วมกั๋น ไปเลี้ยงกั๋น คือไปเถิงก่อนเวลา 8 โมงเจ๊า เพราะ 8 โมงป๋าย เปิ้นก็จะมีพิธีก๋านละ เข้าสู่วาระก๋านเตสน์ เตสน์โดยต้านพระเดชพระคุณพระพรหมบัณฑิต อันนี้เป๋นบัณฑิต เป๋นนักปราชญ์ เป๋นอดีตอธิการบดี มจร นะ ตี้วังน้อย ตี้กรุงเทพฯ ตี้อยุธยา เป๋นนักเทศน์จื้อดัง แล้วก็จะมีตุ๊เจ้าตี้เปิ้นไปอบรม ผ่านก๋านอบรมฝึกเตสน์นะ ของหลวงตี้วัดประยูรนั่นน่ะ ก็คัดตุ๊เจ้า มีหลวงป้อพระพรหมนะ บัณฑิตนึ่งต๋น มหาจังหวัดพิษณุโลกนึ่งต๋น ตุ๊เจ้าตังเหนือสองต๋น ดูเหมือนว่าจะเป๋นตุ๊เจ้าวัดยังกวงต๋น สาธุเจ้าวัดบ้านมอนต๋น เนี่ยญาติโยมมาปากั๋นไปเน่อ ฟังตั้งแต่ 8 โมงเกิ่ง 11 โมงป๋ายก็ย้างกิ๋นข้าวตอนกั๋น บ่ายโมงฟังกั๋นเถิง 4 โมงนะ อาจจะจบก่อน 4 โมงก็ได้ ปากั๋นไปนักๆ ปากั๋นไปหลายๆ เน่อ เปื้อสถาบันมหากษัตริย์ ปี้น้องญาติโยมต้านผู้ฟัง หมู่เฮาตังหลายเกิดในประเทศไทยนี่โชคดีนะ มีชาติ มีแผ่นดิน แผ่นดินนี้มีน้ำ มีป๋า มีข้าว มีหยังกิ๋น ผลหมากรากไม้ออกทุกฤดูกาล อากาศก็ดี ตี้อยู่ตี้อาศัยก็ดี เนี่ย ชาติของเฮาก็มั่นคง บ่เกยเป๋นทาสใผ ศาสนาเถิงจะมีหลายศาสนาก็บ่เกยโต้แย้งขัดแย้งกั๋น เฮามีศาสนาพุทธเป๋นศาสนาประจ๋ำชาติไทย เฮาเกิดมาจาตินี้ได้พบพุทธศาสนาก็นับว่าบุญแล้ว และประเทศเฮามีสถาบันมหากษัตริย์ เนี่ย โยมตังหลาย เป๋นหลักแห่งจิตใจ๋ของปวงประชาทุกหมู่เหล่า ทุกเพศทุกวัย เป๋นตี้ยึดเหนี่ยวน้ำใจ๋ เพราะในหลวงทุกพระองค์ทรงตั้งอยู่ในทศ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ เนื่องในโอกาสมหามงคล ตี้พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ทรงเจริญพระชนมายุครบ 6 รอบ 72